మీకు జలుబు, దగ్గు, జ్వరం, గొంతు నొప్పి వీటిలో ఏవి ఉన్నా సరే ఈ కషాయం కానీ తీసుకుంటే చాలా ఎఫెక్టివ్గా ఫాస్ట్గా రిలీఫ్ ఇస్తుంది. హే గాయ్స్, వెల్కమ్ టు మై ఛానల్. ఐ హోప్ యు ఆర్ ఆల్ డూయింగ్ సో గ్రేట్. ఈరోజు నేను కషాయం ప్రిపేర్ చేస్తున్నా. ఎందుకంటే బెంగళూరులో క్లైమేట్ చాలా కూల్గా ఉంది. ఒక గిన్నె తీసుకొని అందులో 2 గ్లాసులు వాటర్ వేస్తున్నా. సో నాకు కూడా కొంచెం కోల్డ్గా ఉంది, అందుకే కషాయం ప్రిపేర్ చేస్తున్నా. జనరల్గా కషాయం అనగానే తాగలేమనుకుంటాం కదా, కానీ ఇది కొంచెం తాగడానికి వీలుగానే ఉంటుంది. ఇందులో కాస్త 1 స్పూన్ శొంఠి వేస్తున్నా. ఇది జలుబు, దగ్గు, ముక్కు టైట్ అయినప్పుడు శొంఠి కషాయం కానీ శొంఠి టీ కానీ తీసుకోవడం వల్ల మంచి రిలీఫ్ ఉంటుంది. ఈ టైంలో బాడీ పెయిన్స్ కూడా ఉంటుంది కదా, దాని నుంచి కూడా రిలీఫ్ వస్తుంది. సో 1 స్పూన్ జీలకర్ర కూడా వేస్తున్నా. ఇది దీంట్లో ఉండే యాంటీ ఆక్సిడెంట్స్ వల్ల వ్యాధి నిరోధక శక్తిని పెంచుతుంది. మార్నింగ్ సిక్నెస్ వంటి వాటిని కూడా దూరపరుస్తుంది. 1 స్పూన్ మిరియాలు కూడా వేశాను, బాగా దంచి వేశాను. మిరియాలలో యాంటీ బ్యాక్టీరియల్, యాంటీ ఆక్సిడెంట్స్ అధికంగా ఉంటాయి. ఈ టైంలో జలుబు చేసినప్పుడు బ్యాక్టీరియల్ గ్రోత్ ఎక్కువగా ఉంటుంది. ఇవి తీసుకోవడం వల్ల ఆ గ్రోత్ లెవెల్స్ అనేవి తగ్గి రిలీఫ్ వస్తుంది. దీంట్లో 1 స్పూన్ వాము కూడా వేస్తున్నాను. ఇది రుచికి కారంగా ఘాటుగా ఉంటుంది, కానీ ఇది చాలా దగ్గుకి కానివ్వండి, జలుబు, బ్రీతింగ్ ప్రాబ్లమ్స్ ఏవైనా సరే దానికి మంచి రిలీఫ్ ఇస్తుంది వాము. సో అన్నీ మిక్స్ చేసేసి అలా మరగనివ్వాలి. బాగా మరిగిన తర్వాత కొంచెం బెల్లం వేస్తున్నా టేస్ట్ కోసము. సో అలాగే తాగొచ్చు అనుకునే వాళ్ళు బెల్లంని స్కిప్ చేయొచ్చు. సో బాగా కలిపెట్టేసి బాగా మరిగనివ్వాలి. ఇవన్నీ బాగా మరిగితేనే దాంట్లో ఉండే అన్ని బెనిఫిట్స్ మనకు అందుతాయి. సో ఫస్ట్ నేను 2 గ్లాసెస్ ఆఫ్ వాటర్ వేసాను. 1 గ్లాస్ వాటర్ వచ్చేంత వరకు మరగనివ్వాలి. సో అప్పుడే దాంట్లో ఉండే అన్ని బెనిఫిట్స్ మనకు అందుతాయి. సో ఇవన్నీ మన పెద్దవాళ్ళు యూజ్ చేశారు కాబట్టి వాళ్ళకి అంత ఇమ్యూనిటీ పవర్ ఉంటుంది. వాళ్ళకి ఏది కూడా జలుబు కానీ దగ్గు కానీ అంత సామాన్యంగా రావు. స్టవ్ ఆఫ్ చేసి మూత పెట్టి 5 or 10 minutes ఉంచిన తర్వాత దాన్ని మనం ఫిల్టర్ చేసుకోవాలి. ఇది దగ్గు, జ్వరం, గొంతు నొప్పి ఇలా ఉన్నప్పుడు కనుక ఎవ్రీడే 2 times కానీ మనం తీసుకుంటే చాలా బాగా పనిచేస్తుంది. జలుబు, దగ్గు ఉన్నప్పుడే కాకుండా అవి లేనప్పుడు కూడా వీక్లీ 2 కానీ వీక్లీ 1 కానీ తీసుకోవడం వల్ల అవి రాకుండా మనం జాగ్రత్త తీసుకోవచ్చు. ముఖ్యంగా ఈ సీజన్లో చాలా బాగా పనిచేస్తుంది. సో థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. బాయ్ బాయ్.